건강 챙기세요. 그러다 훅 가요. 한세 형 침대 언제 버릴 거예요? 그러지 마. 승시가. 항상 힘내고 너를 평생 응원할게. 힘내자. 화이팅. 난 널 사랑하고 널 믿어. 지금처럼 멤버들이 아프지 않고 웃을 수 있고 이런 날이 많으면 더 바랄 게 없을 것 같아요. 앨리스 여러분 사랑하고 감사합니다. 다음에 봐요. 지금까지 빅크였습니다. 감사합니다. 와우. 와, 사진이 나왔네. 야. 우와. 이게 네. 잠깐만. 카드만? 카드가 있다. 서머 바캉스의 마지막 날이 다가왔습니다. 가장 마음에 드는 사진 5장을 선택한 후 비하인드 토크를 진행해 주세요. 야 세준아. 맞네. 잘 나왔다. 야. 게임 캐릭터 같아. 키오 파이터인데 거의? 잘 나왔어. 나 이거 마음에 들어. 나야 이거? 아 이거 마음에 들어 이거. 이거 있으면 진짜 애기같이 나왔어. 아 이거 뭐야 이거? 울어 한세. 나 울어 어디? 에밀리? 아 에밀리가 운다. 대박이다 이거. 이거 드리고 싶다. 야 세준아, 너 이거 진짜 잘 나왔다. 귀엽게 나왔어. 너 이거 다클라이밍 할 때. 다른 사람 사진도 골라도 되니까 네 괜찮은 거. 나 한 장 남았다. 2장 남았어. 오케이. 난 끝. 끝. 나도 끝. 딱 가만 보면 약간 자기애가 강한 친구들이 자기 사진을 뽑았어. 뭔가 난 승식이가 승식이 사진 뽑았을 것 같고 그리고 병찬이도 뭔가 자기 사진 뽑았을 것 같고. 이거 너무 잘 나왔어. 맞아요. 그리고 이제 보면 알 것 같아요. 난 내 사진 그쵸? 뭔가 뽑았을 것 같아요. 근데 나도 내 사진 몇 장 뽑았어. 그쵸? 저는 요 사진. 오케이. 면도하는 사진. 야 잘 나왔어. 네. 그다음 사진은 이제 요 사진. 저희 단체 슬기로운 빅톤 생활 첫 촬영. 그렇죠. 맞아요. 네, 첫 시작할 때 사진이라서 그냥 뭔가 귀여워가지고 이렇게 꼽아봤습니다. 한번 이거. 잘 나왔기 때문에. 저거 제가 찍은 거예요. 이걸 뽑은 이유는 빅톤이 이런 거 한 적이 없어요. 맞아요. 그렇긴 해. 좀 색다른 경험이어서. 맞아요. 팔순잔치. 진짜 리얼이야. 아 진짜 찬이가 늙으면 이렇게 될까? 애틋해 약간. 뭔가 좀 그런 게 있어. 아빠야 아빠. 다음은 오 마이 갓. 내가 왜 이런 표정 지었죠? 너무 행복했나 봐. 행복해 보여서. 너무 행복해 보여. 가자. 이건 제가 가져가고 싶은 거. 설마. 에밀리. 저희 주세요. 에밀리야. 네, 저 한세 아니에요 에밀리야. 에밀리예요. 에밀리. 저도 단체 뽑았어요. 야. 뜻깊게 우리 앨리스를 위해서 좀 약간 만들었다 의미에서 되게 재밌게 또 촬영도 했어요. 그래서 너무 좋아가지고 일단 뽑았습니다. 그래서 마지막은 라스트. 벌써 봤어요. 내 사진이야? 바로 에밀리. 에밀리 핫하네. 이번에 핫하다. 이번에 선생님까지 같이 나온 우리 에밀리 선생님 데뷔하고 나서 전생 체험을 정말 하고 싶다고 했는데 에밀리. 드디어 한 것 같아서 뭔가 축하도 해주고 싶고 나중에 기회 되면 다 같이 하고 싶어요. 에밀리 에밀리. 에밀리 한잔. 저는 일단 첫 번째로 고른 사진은 이제 릴레이 요리하는 거 해가지고 이제 소고기 타가지고 이렇게 다 같이 먹는 거. 안녕 할 때. 안녕 했을 때 이제 드론으로 찍은 이 사진이 귀여워서 첫 번째 뽑았고요. 그리고 그 승시, 승우, 수빈 되게 따스하다. 이거 되게 힐링 짤이라서 진짜 전원일기 같은 느낌이었어. 수빈이 운전도 알고 막. 맞아. 역시. 많이 컸어. 운전도 할 줄 알고. 평온했죠 그냥. 사진이 굉장히 따뜻한 느낌이 좋아서 이거 골랐습니다. 그래서 저는 첫 번째는 이거예요. 이 사진인데 뭔가 약간 평소처럼 그냥 편하게 누우면서 사람이 누구예요? 찬이 형, 저수빈인데 이렇게 편하게 이렇게 있는 게 뭔가 그냥 보기 좋더라고요. 뭔가 진짜. 난 마지막 하나는 그냥 저 이거 아까 너무 잘 찍어줘가지고 이거 하나 딱 뽑았어요. 야 작가님이야 손 찍었는데. 너 왜 형한테 그러냐? 사진은 내가 찍었는데.
아무래도 잊지 못할 경험이었던 것 같아요. 뭔데요? 팔순잔치. 아, 팔순. 태어나서 맞아요. 내가 팔순 분장을 언제 해보겠어? 그렇죠. 미리 늙어본 경험이 그 소감이 어때요? 아 나는 사실 곱게 늙어야 되겠구나. 관리를 잘해야 되겠구나. 아, 이런 것도 되게 약간 감동적인 것도 있는 것 같아요. 아 좋아요, 좋아요. 뭉클한 감정이 있었어. 이렇게 3장 골라봤습니다. 아, 오케이, 좋아요, 좋아요, 좋아요. 우편함 어때요? 우편 한번 해주세요. 우편 알았어요? 네, 우편함 어때요? 예. 편지가 많이 왔네. 롤링 페이퍼를 또. 롤링 페이퍼? 롤링 페이퍼. 오. I just wanna rolling. 다들 길게 안 썼네요. 아 이제 한 6년을 같이 지내다 보니까. 할 말이 없어. 맨날 보니까 야 누가 여기 무슨 뭐 음식점 메뉴를 써놨냐? 아 나 누구한테 다 알겠다. 나는 그래도 좀 길다. 난 어떻게 이렇게 똑같냐? 누가 썼는지 다 보여요. 야이 뭐야 이거? 입력 맞아요? 다 이거 근데 글씨들을 다 알아요. 그냥 말투도 알아. 내 거 읽어줄게. 오케이. 첫 번째 누군지 모르겠어요. 형 건강 챙기세요. 그러다 훅 가요. 이빨 다 나갈 수 있어. 야 이거 누군지 안다. 야 두 번째. 오케이. 찬 관리 중요하게 생각하소. 잘생겼으면서. 친데레. 마지막에 찬형 잘생겼었는데 찬저씨. 이제 아저씨 됐네. 잘생겼었는데. 과거형이야. 이제 씨. 세월을 이게 못 이기겠다. 좋습니다. 자 우리 병찬이 한번 볼게요. 네. 자, 아프지 말고 형들 좀 찾아줘. 댓글 형들 좀 찾아줘. 서운하다. 댓글 명품 말고 형들도 좀. 오케이. 도대체 뭔데 어떻게? 뭐야 이게? 자, 명품보다 못한. 이건 좋아. 병찬아 이제는 아프지 않게 몸 조심. 근데 이것도 있어. 롤리보다 더 좋은 시계 찾을 수 있게 아프지 말자. 차일 수 있게. 야. 형 아프지 말고 우리 행복하자. 롤렉스에서 이거 시계 왜 그러는 거야? 시계를 그렸어. 여기 시계를 그렸어. 시계를. 야 진짜 미치겠다. 누가 명품만 찾는 줄 알겠어. 오케이 이제 한세. 재밌다 이거. 한세 형 침대 언제 버릴 거예요? 야 이거 수민이다. 아니야 나 아니야. 수민이야. 아유 다음. 자 다음 거. 한세 형 씻을 때 노래 소리 좀 줄여주세요. 이거 찬이 형이고요. 한세 씨 폭풍 랩 보여주세요. 이거 세준이 형이고요. 예리하다. 한세 형 잘 일어나요. 이거 승식이 형이고요. 이게 다 익명이어서 몰라요. 몰라요. 어쨌든 몰라요. 세준이 형 잘 때 한숨 쉬는 거 저 때문 아니죠? 혼난 줄. 이건 무조건 수빈. 수빈이에요. 아니 나는 아닌데 저희 같은 방 쓰니까 어쨌든 근데 제가 늦게 자잖아요. 늦게까지 이제 뭐 휴대폰을 뭘 보고 있는데 무선 이어폰 이거를 뚫고 이 소리가 들려요. 맞아요. 내가 잘못 들었나 하면서 빼고 하면은 한숨을 쉬어. 그래서 내가 소리가 너무 큰가 아니면은 빛이 너무 밝나 하면서 왜 그러는 거예요? 아니에요. 근데 제가 봤을 때는 세준이 형 너 때문에 그런 거 같아요. 맞아 100%야. 너 때문이에요. 100%야. 참고 하다가 내 얘기하기 미안하니. 참다가 얘기하기 미안하니까 내 한숨 듣고 알아서 꺼라. 그런 의도는 아니에요. 예. 수빈아 넷플릭스 그만 보고 언능 자. 눈이 부셔요. 수빈아 형이 게임 많이 해줄게. 야 연결됐네. 부셔서 한숨을 쉬었네. 야 연결됐네. 아이고 세준이 형이네. 심지어 제가 어제 정확히 새벽 3시까지 넷플릭스를 보다가 잤어요. 근데 중간에 세준이 형이 갑자기 오더니 화면 밝기 좀 낮춰주면 안 돼? 아니에요. 익명이에요. 익명. 나 마지막으로 형한테 화내지 마 수빈아. 무서워 형이 더 잘할게. 와 너무 무서워. 멤버들이 느끼는 게 다 비슷한가 봐요. 맞아요. 다들 약간 공통적인 것들이. 예상했던 그대로 지금 적어져 있어요. 자 할게요. 승우 형님 밥 잘 챙겨 먹고 항상 몸 관리 잘해야 해요. 아프지 말고 앞으로도 화이팅. 형님 몸 생각하면서 살길 바래요. 솔로 앨범 대박내자. 승우야 밥 잘 챙겨 먹고 건강하자. 솔로 화이팅. 아니 뭐 밥을 얼마나 안 먹길래. 밥 진짜 안 먹어요. 다들 밥만 먹으래. 그러니까 배는 고픈데 먹고 싶은 게 없죠. 맞아, 그럴 때 있어. 나 말라서 요즘 만지는 맛이. 다들 그래가지고 형 걱정하네. 그 누구도 작업 좀 그만해요 하진 않아요. 다들 밥 좀 먹어. 밥 좀 먹어요. 일은 계속 하되 밥은 먹어. 밥을 먹어라. 좋습니다. 야 자, 승식 이거 기대된다. 저요. 승식 씨 힘내요. 제가 뒤를 노리고 있어요. 비하인드.
이거 한세영이다. 승식 씨 귀여워요. 진짜 어찌할 수가 없어. 제일 없나봐. 아 제일 꿀잼. 진짜 없나? 한이는 뭐 건강 조심해라. 한이도 건강 조심해라. 한이한테 뭐 바라는 점. 뭐 세준이도 이런 것 좀 해라. 수빈이 화내지 마라. 승우 형 힘내 뭐 밥 좀 먹어라. 승식 씨 다 달라 그냥. 아름다워요. 아름다워요. 귀여워요. 어때요 읽어보니까? 내가 이렇게 살아왔나? 야 삐졌다 삐졌다. A형 A형. 가을이 오면. 빅톤의 서머 바캉스를 의뢰한 의뢰인으로부터 편지와 선물이 도착했습니다. 선물. 어야 긴장된다 긴장된다. 와, 야. 야, 이 정도면은. 와 이거 뭐예요? 와 대박. 잠깐만. 야 나는 진짜 다들 건강 걱정하네. 난 진짜 건강이 90%야. 나는 다들 진짜 재밌게 써주셨다. 진짜 다 말이 나는 다 비슷해. 이거 비슷한 것 같아. 나도 비슷해. 마장동 불주먹 임세준 씨? 누구예요? 형철 씨예요? 아 이거 누가 누군지 다 알겠네. 누가 특징이 있네. 몇 명은 누군지 알 것 같아. 나의 매니저 형도 있을 것 같지 않아? 아 다 있어 다 있어. 다 매니저 있어. 형도 있어. 이거 사람이 모든 사람을 뭐야? 사랑받기에 태어난 사람 다시 세상 속에서 그 사랑 받고 있지요. 가또 축하해요. 일단 빅톤 멤버들 여러분 슬기로운 빅톤 생활 촬영 피곤하고 지칠 때도 있었을 텐데 그럼에도 불구하고 마무리까지도 잘 해가지고 너무 고맙고 지금까지도 계속 그랬고 앞으로도 멤버들 계속 응원할 거고 멤버들을 위해서 열심히 할 테니까 앞으로도 계속 행복하게 잘 지냈으면 좋겠습니다. 도현 씨가 불러야 돼요. 근데 이거 제작 케이크예요. 역시 갓도가 저희와 함께 하시는 모든 분들을 대표해서 같이 불러주세요. 네. 슬기로운 빅톤 생활도 너무 감사드렸습니다. 감사합니다. 자, 하나, 둘, 셋. 이렇게 또 갓도도 좋은 말 해주고. 갓도 울 뻔했어. 갓도. 아니 갓도 얘기하는데 여기 막 떨리면서 눈물이 겹치는 거죠. 나도 울 뻔했어. 많이 긴장했어. 미래의 나는 어떤 모습일까요? 1년 후 나에게 편지를 보내세요. 해당 편지는 느린 우체통을 통해 1년 후에 배달됩니다. 안녕 병찬아, 반호십이구나. 1년 뒤에 저희 1년 뒤에도 슬기로운 빅톤 생활 찍나요? 모르는 거지. 그치. 1년 전에 우리 빅톤님들이 썼습니다. 하면서. 네. 항상 힘내고 너를 평생 응원할게. 힘내자. 화이팅. 난 널 사랑하고 널 믿어. 지금처럼 멤버들이 아프지 않고 웃을 수 있고 이런 날이 많으면 더 바랄 게 없을 것 같아요. 앨리스 여러분, 사랑하고 감사합니다. 다음에 봐요. 이제 정말 그렇죠. 슬기로운 빅톤 생활. 아쉽다. 해야 되는데 오늘 끝나. 굉장히 아쉽네요. 빅톤스러운
네, 그런 리얼리티 그냥 놀 수 있는 그런 행복한 시간 보낼 수 있게 해주셔서 너무너무 감사드리고 저희 빅톤도 건강하게 행복하게 앞으로를 열심히 행보를 나가도록 하겠습니다, 여러분. 네. 지금까지 빅톤이었습니다. 감사합니다. 안녕. 진짜요? 아 나 싫어. 진짜예요? 설마 읽을까 하고 고민을 하다가 에이 안 얘기했지 하고 했는데 그 승우야. 안녕 영찬아. 안녕 세준아. 안녕 한세야. 안녕 찬아. 승식아 안녕. 안녕 미래의 나야. 1년이라는 시간이 흘러 24살에서 25살이 되었구나. 너는 지금 어떤 생각들과 어떤 마음으로 지내니? 20대를 함께 견뎌온 동료들이 지금도 너를 안아주고 이해해주고 살고 있겠지? 27살의 너는 친구도 좀 만들었으면 좋겠다. 과거의 나든 미래의 나든 항상 널 믿는단다. 1년 후에도 지금처럼 노력하고 보상받길. 난 널 사랑하고 널 믿어. 너의 날이 올 거야. 더 높이 올라가자. 파이팅.